สดีค่ะ ห้องพี่ธิดาลาวอยู่ห้องไหนคะ ห้อง ป.3 อยู่ตรงไหนคะ โอเคค่ะ พาพี่ไปหน่อย ไปไหน โอ้ ที่มีไอโฟน 17 ที่ใส่เคสเหรอ 17 ไง 10 เกิดอีหยังขึ้นกับเจ๊ลอย ศิษย์พี่เคกับเอื้อยไอซ์ จำเป็นต้องนำได้ไปส่งฮอดโฮงเฮียนอีกครั้งหนึ่ง ลืมอีหยังกันน้อ สบายดีเอฟซี แฟนคลับบ้านศรีวิไลหมดสู่ผู้สู่คนก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ท่านผู้ชมเอ้ย เจ๊บ่าวลาวก็ตั้งตารอคอยส่งกำลังแฮงใจไปให้ทั้งพ่อๆ แม่ๆ ทีมงานหน่วยกู้ภัยทั้งไทยและลาว กำลังปฏิบัติหน้าที่กันอยู่ทางเมืองล่องแจ้ง แขวงไซสมบูรณ์ ห่างจากเวียงจันทน์นี่ประมาณ 200 ถึง 300 กิโลเมตร ท่านผู้ชม เส้นทางกะทุรกันดาร หน่วยกู้ภัยจะไปที่นั่นได้ ต้องได้นั่งฮอของกองทัพประชาชนลาวไป ก็มีความคืบหน้าจักเล็กจักน้อยแล้วล่ะ แต่ว่าเอาไว้อีกคลิปหน้าก็แล้วกัน สินำพาทุกคนไปรับชมความคืบหน้าของเจ็ดคนติดถ้ำที่ไปลักฮอนคำหาคำหั้นนะ ท่านผู้ชมเนาะ มาเว้าเรื่องเจ๊ลอยของพวกเฮาสาก่อน มื้อนี้ก็เป็นมื้อสันวันดี เป็นวันจันทร์ เจ๊ลอยก็บ่ขาดตกบกพร่อง ตื่นเอาสวยแน่ ก่อนสิมาโฮงเฮียนก็ โอ้ย ศิษย์พี่เคก็ต้องได้เร่งมือให้ไวแน่ ล้างหน้าล้างตาก็ได้ มันสิฮอดเวลาเข้าโฮงเฮียนแล้ว ว่าซั่นเด้ ก็เลยพากันมาส่ง ส่งฮอดโฮงเฮียนเจ๊ลอยแล้วบัดเนี่ย ส่งแล้วก็บัดเนี่ย ฮอดเวลาที่จะกลับนี่ หรือว่ากลับไปฮอดเฮือนแล้วก็บ่แน่ใจเนาะ น่าจะกลับไปโฮงเฮียนแล้วก็บ่แน่ใจ บัดสุดท้ายเจ๊ลอยลืมโทรศัพท์ ลืมโทรศัพท์ ระดับคนดัง ระดับคนมีกระแสนี่ ลืมโทรศัพท์นี่ก็ถือว่าส่ำกับขาดชีวิตโลดแล้วเนาะ โทรศัพท์ทุกมื้อนี่นะ จำเป็นต้องได้ โอ้ย ได้ซอกหาเจ๊ลอย กลับคืนไปฮอดโฮงเฮียน ซอกหาห้องนั่นละซอกหาห้องนี่ ซอกหาบ่เห็น ไปเจอน้องน้อย ถามว่าฮู้จักธิดาลาวบ่ ซั่น เขาฮู้เบิดเนาะ น้องๆ เด็กน้อยเฮียนหนังสืออยู่โฮงเฮียนนั่น พากัน อันน่ะ พาเอื้อยไอไปซอกหาห้องของธิดาลาวอยู่แหม เฮ้ย คือว่าน้องๆ หั่นน่ะ ฮู้จักธิดาลาวเบิดสู่คนเลยได๋ทุกคนเอ้ย ก็ถือว่าสุดยอดเว้ย ธิดาลาวหากะสิมาเข้าโฮงเฮียนนี่สามสี่มื้อ น้องๆ เด็กน้อยแถวนั้นฮู้จักธิดาลาวหมด เพราะว่าหยัง เพราะธิดาลาวเป็นหัวหน้าโป ภาษาอีสานภาษาบ้านเฮาหัวหน้าโป หัวหน้าโปก็คือจ่าฝูงนั่นแหละ หัวหน้าแก๊งนั่นแหละทุกคนเอ้ย เป็นหัวหน้าแก๊ง ถามว่าฮู้จักธิดาลาวบ่ ฮู้จักว่าซั่น กวักมือเอาเอื้อยไอเลย กวักมือเอา ไปไปไป สิพาไปหาว่าซั่นเด้ ธิดาลาวอยู่ไส ซั่นละวะ จากชั้นหนึ่งก็ขึ้นไปชั้นสอง ธิดาลาวก็ไปอยู่กับคุณครูอีหยังเนาะ ลืมชื่อแล้วล่ะ คุณครูที่เพิ่นถ่ายรูปกับธิดาลาวหั่นน่ะ อยู่ชั้นสองพุ้นน่ะ ความจริงโฮงเฮียนตัวนี้น่ะ มีหลายห้องเด้ รองรับนักเฮียนนี่มันเป็นพันพุ้นบ่ แต่ว่าด้วยความว่าประเทศค่อนข้างว่าเจริญแล้ว บ้านใดก็มีโฮงเฮียนเป็นของตนเอง และส่วนใหญ่เนาะ คนอยู่ในเมือง คนที่เจริญแล้วก็คือว่าส่งลูกไปเฮียนอยู่เอกชน จะบ่เอาลูกมาเฮียนอยู่นำโฮงเฮียนรัฐ มันก็เลยเฮ็ดให้โฮงเฮียนนี่ก็ขาดเขินนักเฮียน ก็เฮ็ดให้นักเฮียนก็คือเฮาเห็นนั่นแหละ ประมาณ 20 กว่าคนนี่บ่ ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้น อยากให้ทุกคนไปชมภาพบรรยากาศของศิษย์พี่เคกับเอื้อยไอไปตามหาธิดาลาวฮอดโฮงเฮียน ไปเบิ่งคลิปนี้พร้อมๆ กันเลย มื้อนี้มาโรงเรียนเจ๊ค่ะ เจ๊ลืมโทรศัพท์ไป ห้องใดน้อ สวัสดีค่ะ ห้องพี่ธิดาลาวอยู่ห้องไหนคะ ห้อง ป.3 อยู่ตรงไหนคะ โอเคค่ะ พาพี่ไปหน่อย ไปไหน โอ้ ที่มีไอโฟน 17 ที่ใส่เคสเหรอ 17 ไง 10 14 ค่ะ อ๋อ ข้างบนเหรอ อ๋อ พ่อไอเรา ป.3 ไม่ใช่เหรอ ป.3 ไอโฟน ป.2 สวัสดีค่ะ เจ๊ โทรศัพท์ ธิดาลืมโทรศัพท์ค่ะ โอ้ยเนาะ เอาพี่มาตอนไหน พอดีมีธุระ ก็เลยได้โทรหลายเทื่อ ไอพี่ไอไปแล้วนะ หน่อไม้ส้ม บ๊ายบาย ไปแล้วเหรอ ไปแล้วค่ะ ไปเหรอ ไปแล้ว ไปจริงเหรอ จริง จริงนะ แต่พี่ไอมาวันที่ 6 มาวันไหน วันที่ 6 ค่ะ วันที่ 7 ค่ะ เอาเสื้อผ้าไปยัง เอาไปหมดแล้วค่ะ ไม่เหลือสักตัวเลยอยู่นั่น ไม่เชื่อ เอาไปเสื้อกลับบ้านไปเบิ่ง เดี๋ยวจะกลับมาบ้านอยู่ เฮ้ย บ๊ายบาย เห็นบ่ FC แฟนคลับ อันนี้ขนาดว่าธิดาลาวมาเฮียนเพียงแต่บ่ฮอดอาทิตย์บ่เนาะ เปิดเทอมมาน่ะ ประมาณมื้อนี้เป็นมื้อที่ 3 มื้อที่ 4 ที่น้องไปโรงเรียน ก็ยังว่ามัดอกมัดใจน้องๆ อยู่โรงเรียนนี่แล้ว แล้วพวกเจ้าคิดเบิ่งว่าคันถ้าน้องเฮียนอยู่นี่ปีหนึ่ง อันซุมนี่นี่สิบ่ตามก้น ติดก้นกันต้อยต้อยปานหยังพุ้นบ่เนาะท่านผู้ชม คันว่าโรงเรียนมอเฮือนนี่น่ะ คันน้องๆ แถวนี้ก็อยู่บ้านใกล้เฮือนเคียงกัน ห่วย ดนไปดนไปอาจจะไปหากันอยู่เฮือนอยู่ซานพุ้นก็เป็นไปได้แหละท่านผู้ชมเอ้ย ไผจะไปฮู้เนาะ แม่นบ่ล่ะ เห็นบ่ล่ะ เอื้อยไอ้ก็ตามหาปึ๊บ คุณครูก็กำลังสอนน้องๆ อยู่ ธิดาลาวก็บ่ได้นั่งอยู่โต๊ะดอก ไปย่างระเวะระเวอะอยู่เบิ่งฮูปอยู่แจนั่นแจนี่อยู่ได้เพิ่นน่ะ เอื้อยไอ้มาเพิ่นก็ยังงงอยู่ได้ เพิ่นก็ยังงงอยู่ได้น่ะ ยังงงอยู่ สุดท้ายเอื้อยไอ้ก็จกเอา จกโทรศัพท์ให้เบิ่ง สรุปรวมแล้วเพิ่นบ่ฮู้เด้เนาะ เพิ่นบ่ฮู้หรือว่าจั่งใด คือสิแม่นเอาโทรศัพท์มานำ แล้วก็ลืมโทรศัพท์อยู่ในเบาะรถหั่น ตนเองลงมาแล้วก็ลงมาโรงเรียนเลย ว่าซั่นเด้ ซุมนี่ก็กลับเฮือนซั่นตั๊ว เจอโทรศัพท์อยู่ในเบาะรถ อ้าว แล้วบัดนี้ลืม จำเป็นต้องได้กลับมา ข้อยก็บ่ฮู้ว่าโรงเรียนนี่ ห่างจากนอนนาคาเฟ่นี่จักกิโลเนาะท่านผู้ชม ก็น่าสิประมาณกิโล 2 กิโลนี่แหละบ่ท่านผู้ชมเนาะ มันก็คงจะบ่ไกลเดินทางก็ได้ เอ้า อันนี้คือเรื่องราวของเจ้ลอย เอามาฝากเอามาต้อนกันอีกคลิปหนึ่งมื้อนี้เนาะท่านผู้ชมเอ้ย ของเจ้ลอย ต่อไปนอกจากของเจ้ลอยก็น่าจะเป็นของอาอ้ายบ่ วิทย์ของอาอ้าย แล้วก็สิมาพาทุกคนไปติดตามเรื่องคนติดทอกติดถ้ำ ปัจจุบันนี้เดินหน้าไปฮอดส่ำใดแล้ว ก็สิพาทุกคนไปติดตามการเคลื่อนไหวอีกครั้งหนึ่งก็แล้วกันเนาะ สำหรับคลิปนี้ก็ฝากฝังคลิปนี้ไว้ ให้ FC แฟนคลับช่วยกันกดไลค์กดแชร์ กดติดตามให้แน่ ที่สำคัญอย่ากดข้ามโฆษณาเด้อเนาะ บางคนก็บอกว่าเจ้บ่าวลาว ข้อยเบิ่งทุกคลิปเด้อ บ่ข้ามโฆษณาให้พร้อมนี่ ขอยกยอมือเหนือหัวโลด ผู้ใดบ่ข้ามโฆษณา แต่เนาะ ขอให้ทุกคนสุขภาพร่างกายแข็งแรง ผู้ใดบ่กดข้ามโฆษณา เพราะว่าซุมยูทูบเบอร์ ซุมเฮ็ดข่าวต่างๆ ก็พอได้เงินซื้อข้าวซื้อน้ำ พอได้เงินเติมเน็ต ก็เพราะที่ทุกท่านบ่กดข้ามโฆษณาหั่นแหละ เพราะว่าคันกดข้ามโฆษณา พวกเฮาก็บ่มีรายฮงรายรับออกมาจากไสเด้ ท่านผู้ชมเนาะ ก็ขอฝากไว้ส่ำนี้ก็แล้วกัน สบายดี